หลายคนอาจสิยังบ่ทันฮู้ว่าหน่วยบักตำลึงมันสามารถเอามาเฮ็ดอาหารกินได้ มื้อนี้ก็สิพาเก็บหน่วยบักตำลึงอยู่ข้างเฮือนนี่ล่ะครับ มื้อนี้ก็สิเอาหน่วยบักตำลึงมาเฮ็ดอ่อมครับ อ่อมใส่หมูนี่บอกเลยแซ่บบักคักครับผม ตอนนี้เฮาก็เก็บหน่วยตำลึงได้หลายแล้วครับ หน่วยอ่อนๆแบบนี้ครับ เฮาก็สิเอามาล้างน้ำแล้วก็ล้างขี้ฝุ่นมันออกครับ บัดทีนี้เฮาก็สิมาผ่าแบ่งกลางแบบนี้ครับ แล้วเฮาก็สิเอาซ้อนเด้อพี่น้อง มาขูดเอาเม็ดมันออกให้เบิดเลยครับ หน่วยบักตำลึงนี่ก็สามารถกินได้เด้อพี่น้อง เอามาประกอบอาหารได้ ตอนเฮาแกะเม็ดมันออกครับผม กลิ่นมันสิคล้ายๆแตงกวาเลยครับ พอเฮาแกะเม็ดออกเสร็จเรียบร้อย เฮาก็สิเอามาหั่นอีกรอบหนึ่ง แบ่งครึ่งให้มันเป็นชิ้น ตามที่เฮาต้องการ พอดีคำที่เฮาสิกินนั่นแหละครับ บัดทีนี้ก็เอาพักไว้ ใส่เกลือลงไปครับ ขยำขยำแล้วก็บีบบีบบีบแบบนี้ครับ ล้างจักสองสามน้ำครับ หรือใส่เกลือแล้วก็ขยำอีกรอบหนึ่งก็ได้ มันสิเฮ็ดให้หน่วยบักตำลึงของเฮาคายความขมออกครับผม เพราะว่าบักตำลึงนี่หน่วยมันสิแบบมีความขมแน่ครับผมพี่น้อง คันผู้ใดมักขมแน่ก็บ่ต้องขยำก็ได้ครับผม สามารถเฮ็ดกินได้เลย มันก็สิคล้ายๆ อ่อมบักละขี้นกนั่นล่ะครับผมพี่น้อง พอเฮาเตรียมหน่วยบักตำลึงเสร็จแล้ว เฮาก็มาทำการหั่นเนื้อให้เป็นชิ้นตามที่ต้องการได้เลยครับ มื้อนี้ก็สิเฮ็ดกับข้าวเป็นอ่อมหมูใส่หน่วยบักตำลึงแซ่บๆครับผม เฮามาเตรียมพริกแกงกันเลย ข่าตะไคร้ครับผมพี่น้อง ใส่บักพริกแห้งลงไป แล้วก็กระเทียมหอมแดง ตำๆๆให้มันแหลกข้างหม้อ แล้วก็เอาลงไปคั่วใส่หมูลงไปครับ ตามด้วยน้ำเปล่าครับผม แบบนี้เลยครับ บัดทีนี้ก็รอให้น้ำมันเดือด ใส่น้ำปลาแดกลงไป แล้วก็เอาหน่วยบักตำลึงที่เฮาเตรียมไว้ใส่ลงไป ปรุงรสด้วยน้ำปลา ผงชูรสใส่หลายแซ่บหลายครับ แล้วก็สิใบแมงลักเด้อครับผมพี่น้อง ตามด้วยข้าวคั่วครับผมพี่น้อง โคเลโคเลให้เข้ากัน ส่ำนี้ก็ถือว่าเสร็จเรียบร้อยครับผม คันผู้ใดมีหน่วยบักตำลึงอยู่ข้างฮั้วข้างสวนก็ลองเก็บมาเฮ็ดเบิ่งเด้อครับ บอกเลยบ่ผิดหวังแน่นอน เมนูนี้ก็แซ่บสุดๆ จนอยากสิมุดดินแก่นพู้นล่ะครับผมพี่น้อง มาเด้อ มากินข้าวนำกัน คลิปนี้ลาไปแล้ว สวัสดีครับ